우연아 우연이 이쁜짓 이쁜짓 하세요 이쁜짓 하세요 이쁜짓 하세요 우리 우연이는 사진 찍는걸 굉장히 싫어합니다 카메라만 갖다 대면 이쁜짓을 안합니다 카메라 되기 전에는 지 할거 다 하고 애교도 많이 뿌리고 껌딱지인데 엄마 소리는 하루에 열 천번도 하고 하는데 카메라만 갖다 대면은 무반응입니다 이쁜짓 언제 할께요? 언제 할께요? 아이고 그게 이쁜짓이요 이쁜짓 이쁜짓 찰칵 떨어진다 안 닫혀서 아이고 놀래라 엄마 간이 들려 간다 여기까지 간이 들끄끄덕 들끄더 밖에는 아들까지 간이 들끄덕 들끄더 엄마는 간이 남을 시간이 없다 우연아